還要靠老師教阮爸，是毋是？你這馬知影這件代誌啊，你會按怎做？毋管按怎，咱查某人攏應該先愛愛家己。婚姻毋是咱的全部。當時有時間，咱做伙食一頓。好啊，你講這個用？敢若會當演這个角色啊？那來看看是啥物角色啊？你來做我的頭家，你干焦共這个角色演好就好，其他的啥物攏毋免演。這間雖然有較貴，啊，毋過有三房。你毋是就想欲有家己的家？我哪買會起啦？頭期款壞啦。算我共你借，好無？伊有志氣，我支持。這个時陣，我一定愛還這个吧。我會繼續畫圖，閣加畫十幾百，等圖的數量有夠啊，才來辦展覽。到時陣媒體也一報，我就知名度啊。多謝。你應該共我講，我會成全你。伯父啊，已經發現哦，你是我的某，伊無願意破壞咱這个家啊。攏怪我想過兩隻，一直佇咧躊躇啦。只要轉來這个家哦，啊，彼兩个字，我都講袂出喙。伊就請你去日本，去共伊鬥陣。珍寶，這30年，多謝你。30年，多謝你。